ตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ด้วยกายกรรม วจีกรรม มโนกรรม แห่งผู้ข้าตังหลาย จุ่งได้ขงขวายพร่ำพร้อม ตกแต่งน้อมมายังดวงดอกไม้ และลำเตียนมาจ๋ำเนียรไว้ในฐานะใก้สมุขขีฐาน เพื่อจักถวายปู๋จาตาน ขอสูมาน้อมขาบ ต๋ามปาฐบาทคาถาว่า อัจจโย โน ภันเต อัจจคมา ยะถาปะเร ยะถามูลเห ยะถาอกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆเตสุ รัตเนสุ อตีเต วา ปัจจุปันเน วา อวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา สุตินนัง สัพพัง โทสัง ขะมันตุ โน เอาละ ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ต่อไปก็เป๋นธรรมะบรรยาย เป๋นปฏิภรณ์กับบรรดาญาติโยมทุกคนทุกท่าน นำไปเป๋นข้อพินิจพิจารณาปรับใจ๊เดินทางชีวิต อันปราศจากมรมลทินตังหลาย วางค่ำแลงวันนี้จะได้อู้เถิงมงคลตี้ 36 จิตบ่เศร้าโศก จิตบ่เศร้าโศกคือจิตปราศจากโทมนัส ปราศจากความเร่าร้อน เพราะความสูญเสี้ยงสูญเสีย บุคคลอันเป๋นตี้ฮัก เกิดจากความฮัก เกิดจากความยินดี เกิดจากราคะตัณหา คนทั่วไปยอมรับ คนทั่วไปย่อมเศร้าโศกเสียใจ๋ เพราะเรื่องเหล่านี้มากระทบกระทั่งจิตใจ๋ ดังนั้น เฮาจึงพิจารณาเถิงสิ่งเหล่านี้ว่า เป๋นของบ่เตี้ยงแท้แน่นอน หมั่นพิจารณาเถิงความต๋ายอยู่เป๋นประจ๋ำ จะทำหื้อสิ่งเหล่านี้บ่มีอิทธิพลเหนือจิตใจ๋เฮาได้ จะทำหื้อเฮามีสติ มีความเด็ดเดี่ยว จิตใจ๋บ่เศร้าโศกเหมือนคนทั่วไป ธรรมดาคนเฮานั้น เมื่ออยู่สุขสบาย ก็มัวเพลิดเพลิน เจริญหูเจริญต๋า ม่วนงันสันเล้า กิ๋นแล้วกิ๋นแอ่ว กิ๋นแอ่ว บางทีบางครั้งก็อายุพอเป๋น 60 70 55 60 65 70 แล้ว ก็ยังทำตั๋วเหมือนละอ่อน ก็มีกั๋นทั่วไป ทั้งนี้ทั้งนั้นคนเฮาอายุ 50 ป๋ายไปแล้ว ก็ควรจะเริ่มต้นแห่งก๋านเริ่มตั้งชีวิต วิถีชีวิตว่า เออ เฮาก็อายุป่านนี้ บ่าเดี่ยวนี้เฮาก็บ่เป๋นหยัง บ่เป๋นโรค บ่เป๋นภัย บ่เจ็บ บ่ไข้ บ่ปวด บ่รวด บ่ร้าวอะหยัง มันก็ฮู้จัก ฮู้มิง ฮู้มองมาเนาะ คนเฮานั้นบ่เหมือนกั๋นหรอก บางคนก็สบาย บางคนก็รุ่นเดียวก่อนเข้าโฮงยา ออกโฮงยาเนาะ 3 วันดี 4 วันไข้ 5 วันเป๋นพยาธิ ลุกก็โอย นั่งก็โอย กิ๋นข้าว ก่อนกิ๋นข้าวก็กิ๋นยา กิ๋นข้าวแล้วก็กิ๋นยาอะ ส่วนมากอะนะ ยิ่งบางคนน่ะ สมัยหนุ่มเนี่ย ปะโธ่ ยกแก้ว ยกแก้วเก่ง กิ๋นกับแกล้ม กิ๋นดิบ กิ๋นแดง ซ่าเดิ็ก ซ่าเจ๊า กุ้งเต้น กุ้งลำ อะหยังหัวกิ๋นกั๋นสะปะ เออ พออายุ 45 50 ละ ไฟในตั๋วเริ่มอ่อนละ กิ๋นหั้นกิ๋นนี่ คนเฮาอะ สุกพ่องบ่สุกพ่องก็จะมาหยัง หวานนี่หรอ แต่ก่อนนะ เป๋นอย่างเงี้ย อาตมาภาพก็หันเยอะแยะ คนเหล่านั้นบ่าเดี่ยวนี้บ่มีละ บ้านเกิดเมืองนอนอาตมาภาพอยู่ต้นเผิ้งเมืองง่าเนาะ เฮาจะหัน โอ้ บางทีบางครั้งอะ กุ้งเต้นหยับอย่างเงี้ย เก็บใส่ปาก เก็บใส่ปากเนี่ย ก็เดี๋ยวก็ใส่แอลกอฮอล์บึก อย่า ก็อี้ก็มีนะ บางเตื้อแต่ก่อนนี่เป๋นละอ่อน เอาไปตวยป้อตวยแม่ ตวยญาติผู้ใหญ่ น้านุ่ง เอาไปใส่เบ็ด ใส่เบ็ด ใส่ไซเนาะ ตกจ๋ำ นี่ ก่องเบ็ดพ่องอะหยังพ่องไปนะ ไปต๋ามนั้นนะ เพราะว่าวิถีชีวิต สภาวะแวดล้อมมันเป๋นอย่างอั้นแต๊ เพราะฉะนั้น บางทีบางครั้งเนี่ย โอ้ เฮาก็เศร้าโศกเสียใจ๋ เออ พอบ่าเดี่ยวเฮาอายุป่านนี้ พอเฮาอายุ 58 เนี่ย เฮาไปบ้านเดิม เฮาไปผ่อหาคนนั้น ไปถามหาคนนี้ เออ มีแล้วเหรอต้านเนี่ย คนนั้นก็ต๋ายไปแล้ว บ่ต๋ายก็ยังว่านั่นน่ะ เป๋นเต๊อะเยอะเติบเหยิบหาผ่อนะ เป๋นบ่ล่องง่องแง่ง เป๋นบ่สบายเนาะ หน้าดำคร่ำเครียด หัวเหลือง หัวขาว หัวดำ หีสีดอกเลาเนาะ เออ บางทีก็ตุ้ย บางคนก็ สองขา สามขา แข้งหัก ขาหัก แต่ก่อนนี้เขาทำงานเฟอร์นิเจอร์หรอก โอ้ เงินดี งานเดินเจริญก้าวหน้าเนาะ แต่ก่อนนี้นะ โอ้ พอเฮาอายุป่านนี้เฮาไปผ่อมีละ เปื้อนรุ่นเดียวกั๋น 07 นี่นะ โอ้ กะเดี๋ยวก็เป๋นหั้น ก็เป๋นว่ามึนๆ เนาะ เป๋นฮู้สึกว่าผ่อจะว่าสติสตังค์หลงๆ ลืมๆ นะ บางทีบางครั้งก็เป๋นอัลไซเมอร์ รุ่นอาตมาภาพนี่มันมีนักเนาะ แต่ก่อนนี่นะ นักเรียนรุ่นเดียวกั๋นเฮาก็ยังกึ๊ดเถิงไป พอเจอคนนั้นน่ะ ส่วนมาก บางคนนี่เปิ้นถือเนื้อถือตั๋วเนาะ ถือยศถือศักดิ์ ถือฐานะความเป๋นอยู่ ก็บ่ไปใก้เปิ้นเนาะ ป้อแม่เฮาก็สอนไว้ว่า ยังเมื่อมั่งมี ว่ายามเปิ้นนับสตางค์บ่ต้องไปใก้ เปิ้นกิ๋นของลำบ่ต้องไปผ่อหน้าเนาะ เปิ้นอู้เรื่องส่วนตั๋วบ่ต้องไปผ่อหน้า บ่ต้องไปฟังของเปิ้น มันบ่ใจ้เรื่องของเฮาเนาะ ไปอยู่ตังลุ่มตังป้างปู้นนี่นะ เฮาก็ทำอย่างเงี้ย ก็อยู่มา อยู่มา เฮาก็เถิงแม้เฮาตุ๊กข์ เฮาบ่มีเงิน เฮาบ่มีแก้วแหวนแสนสิ่ง เฮาก็อยู่ของเฮานะญาติโยม เปื้อนรุ่นเดียวกั๋นนะ คนมีเงินเนี่ยบ่ใจ้สบายนะญาติโยม กะเดี๋ยวก็เป๋นหั้น กะเดี๋ยวก็เป๋นนี่ กะเดี๋ยวก็น้ำในหูบ่เต้ากั๋นนะว่านะ กะเดี๋ยวก็เป๋นอืดขึ้นบน ลมขึ้นเบื้องสูง ลงเบื้องต่ำ เป๋นเจ็บต๊อง เจ็บไส้ เป๋นหั้น เป๋นนี่ เจ็บหลัง เจ็บแอว กระดูกทับเส้น เอาผ้า เอา เปิ้นฮ้องเอายางพาราเนาะ ตี้มันทำสำเร็จอะ มัดแอวพ่อง อะหยังพ่องเนี่ย โอ้ เฮาผ่อแล้วนะ เป๋นดีอินดู จะลุกจะเยิน จะเดินจะนั่งก็นักแก ลำบากอยู่เนาะ แล้วบางคนนี่ก็บ่ชอบกิ๋น บ่ชอบตาน บ่ชอบไปไหน เปิ้นกิ๋นเหนือตานใต้ก็ไปอยู่กับบ้านนั่นเนาะ ชอบเยียะกิ๋น ชอบทำกับข้าวเนาะ บางทีบางครั้งบางคนก็ป้อบ้านต๋ายละ บางคนก็แม่บ้านต๋ายละนี่นะ อย่างวันนี้โยมมาทำบุญตี้วัดนี่ เปิ้นทำบุญหาแฟนเปิ้น ป้อจายเนาะ อ้ายป้อจายเปิ้นต๋าย โอ้ เปิ้นก็ว่าทำบุญหาแฟนเปิ้นแต๊เน่อ ทำมาหา 2-3 วัน 7-8 วัน 10 วัน 20 วันก็มาตานหาผัวเนาะ แต่ถ้าผัวต๋ายเนี่ย เมียตานหาเนี่ยเป๋นส่วนใหญ่ 90 เปอร์เซ็นต์นี่นะ แม่ญิงจะมีตานหาผัวเนี่ย 80 เปอร์เซ็นต์ ป้อจายจะตานหาเมียนี่ โอ้ 90 เปอร์เซ็นต์นี่บ่มีสักเปอร์เซ็นต์นี่ก็ยังจะมี เถิงบ่มีหั้ว ส่วนมากจะหื้อลูกมาตาน จะหื้อหลานมาตาน น้อยตานก็เข้าหาใผ ถวายสังฆทานหาใผ อ๋อ ป้ออุ๊ย ไอ้ป้อหื้อมาตานหาแม่ก้าหา ว่าแม่เสียไป กึ๊ดเติงหาแม่ ไถ่ฝันหาแม่ก้า เอาตานหาแม่ หื้อเจ้ามาตานเหอะ ก็ป้อเฮาไปไหน อี่ป้อเปิ้นว่าเปิ้นบ่ว่าง เปิ้นบ่ มันมีธุระอี่หรอ เมื่อใดก็มีธุระนั่นแหละ ครบปี๋ก็มีธุระ 2 ปี๋ก็มีธุระ ล่าต๋ามล่าเป๋นผมเหลื่อมแถมแล้ว ญาติโยมเหย เป๋นผมเหลื่อมไปตางหน้าแถมอะนะ ป้อจายมันตี้หุ้มผมเหลื่อมเนาะ แม่ญิงเฮานี่ก็ยังว่านะ โดยมากก็จะฮักผัว ฮักแบบ 100 เปอร์เซ็นต์เลยแหละ อย่างแม่อาตมาภาพฮักป้ออาตมานี่แหละ ก็เหมือนกั๋นนะ ป้อจายฮักแม่ญิงบ่แต๊ เมียต๋ายแล้ว เอาละ วันหน้าวันต๋าผมเหลื่อมละ ผมเหลื่อมไอ้อันไปนี่ ปะโธ่ นี่รีดเสื้อรีดผ้าเป๋นกีบว่องไปไหนวันนี้นะ มันก็มีแต๊นะ อย่างอี้นะ เพราะฉะนั้นมันจะเหมือนป้อเหมือนแม่เฮานะ อันนี้หันเป๋นเยอะแยะแล้ว อันนี้ถือว่าจิตใจ๋เปิ้นบ่เศร้าหมอง มันเศร้าบ่แต๊เนี่ย โศกบ่แต๊เนี่ย โอ้ เมียต๋าย โอ้ อายุ 50 ป๋าย 60 ป๋าย เมียก็รุ่นเดียวกั๋น เมียต๋าย ยังฮิจะไปมีคนใหม่อยู่นะ ญาติโยมเหย อี่ป้อง่อมเนาะ อี่ป้อง่อม อี่แม่ง่อมนี่บ่มี มีน้อย สามส่วนนี่ อี่แม่ง่อมมีสองส่วน ถ้าอี่แม่ต๋าย อี่ป้อง่อมนี่ โอ้ อี่ป้อง่อมนี่สองส่วน อี่แม่ง่อมนี่สักส่วนเดียวเต้านั้นนะ อี่ป้อต๋ายแล้ว อี่แม่ง่อมนี่มันมีส่วนเดียว แม่ญิงนี่ยังว่านะ มีความเสมอภาคดี เต้าตี้ตั้งข้อสังเกตนะ อันนี้เป๋นต้นคือจิตบ่เศร้าหมอง จิตบ่ง่อมก็ดีอะนะ อยู่สบาย บางทีมีเงินมีทองหรอก ข้าราชก๋านเนี่ย โอ้ สุภาพสตรีมีสตางค์ สุภาพบุรุษมีสตางค์ สุภาพสตรีชอบ เป๋นส่วนใหญ่อะนะ อันนี้เรื่องว่า เพราะเมื่อพิจารณาแล้วจะทำหื้อจิตใจ๋ของเฮาคลายออกจากสิ่งอันเป๋นตี้ฮัก เป๋นต้นได้ สามารถประกอบกิจก๋านได้ต๋ามปกติ ดังมีเรื่องของคนห้าคน พิจารณาไว้เถิงความต๋ายอยู่เป๋นประจ๋ำ เมื่อคนอันเป๋นตี้ฮักต้องจากไป ก็ต้องมีความเศร้าโศก เปิ้นบอกเอาไว้ว่ากาละล่วงป๊นไปแล้ว มีพระโพธิสัตว์เสวยพระชาติเป๋นพราหมณ์ มีอาชีพเยียะไฮ่ไถนา พร่ำสอนสมาชิกในครอบครัว อันประกอบด้วยลูก ประกอบด้วยเมีย ลูกบ่าว ลูกสาว ลูกใป๊ และสาวใจ๊ พิจารณาเถิงความต๋ายเป๋นเรื่องจริงของชีวิตเสมอว่า คนเฮาควรนึกเถิงความต๋ายไว้ เฮาทุกคนจะต้องต๋าย ความต๋ายเป๋นสิ่งตี้เที่ยงแท้ ชีวิตบ่ยั่งยืน สังขารทั้งปวงบ่เที่ยง มีความเสื่อมสิ้นไปเป๋นธรรมดา ทุกวันคืนขอหื้อทุกคนอย่าได้ประมาทเต๊อะ ว่าหั้น ทุกคนในบ้านได้ทำต๋ามตี้เขาแนะนำเป๋นอย่างดี วันนึ่งเขาไปไถนาพร้อมลูกบ่าว ขณะตี้ลูกบ่าวก่ำลังรวบรวมขยะเอามาเผาไฟอยู่หั้นน่ะ ควันไฟไปกระทบต๋าของงูพิษ มันจึงเลื้อยออกมาฉกกัดกระทั่งลูกบ่าวของเขาล้มต๋ายลงเสียชีวิตทันที พระโพธิสัตว์ทราบนั้นจึงอุ้มศพลูกไปวางไว้ตี้โคนไม้ บ่ได้เศร้าโศกประก๋านใด เพราะเข้าใจ๋ในสัจธรรมอันเป๋นอย่างนี้ สิ่งตี้มีอันจะต้องแตกไปเป๋นธรรมดา แตกไปแล้ว สิ่งตี้มีอันจะต้องต๋ายเป๋นธรรมดา ก็ต๋ายไปแล้ว สังขารทั้งปวงบ่เที่ยง จบลงด้วยความต๋าย จากนั้นทำงานต่อไปเหมือนบ่ได้มีอะหยังเกิดขึ้น เมื่อหันจายคนนึ่งก่ำลังเดินทางปิ๊กบ้าน จึงฝากไปบอกคนตี้บ้านว่า อ้ายเหย จ้วยบอกคนตางบ้านหน่อยเน่อว่า วันนี้หื้อนำเอาอาหารมาเปื้อคนคนเดียว บ่ต้องทำอาหารมาสองชุดเหมือนวันก่อนละ ลูกชายในวันก่อน ทุกวันสาวใจ๊จะหื้อคนนำอาหารมาหื้อ แต่วันนี้ขอหื้อคนในบ้านมาพร้อมกั๋นตึงหมดเลยเน่อ ตี้ไฮ่ตี้นาเพี้ย มาหันปะกั๋นตี้ห้างนาเพี้ยเน่อ อี้เนาะ เมื่อคนในบ้านตึงหมดเดินทาง พึงมองหันซากศพของลูกบ่าว ก็ได้ร้องไห้เศร้าโศกเสียใจ๋พิไรรำพัน ก็บ่ได้ไห้บ่ได้ฮ้องหยังนะ ก็ปากั๋นเอาของหอมและดอกไม้ปู๋จา จัดก๋านเผาศพเรียบร้อย ทำหื้อท้าวสักกะทรงประหลาดใจ๋ จึงแป๋งก๋ายลงมาถาม ตี้เหตุเขาบ่เศร้าบ่โศกบ่เสียใจ๋ เมื่อคนเป๋นอันตี้ฮักต๋ายไปทั้งคน ซึ่งคนตังห้าก็ได้ทำคำตอบดังนี้ว่า ป้อของเขาตอบว่า ลูกบ่าวของข้าพเจ้าจะละร่างของก๋ายของตนไปเหมือนงูลอกคาบ ในเมื่อร่างก๋ายใจ๊ก๋านบ่ได้ก็ต๋ายจากไปอย่างอี้ เมื่อถูกเผาอยู่เขาก็บ่ฮู้ว่า หมู่ญาติปากั๋นร้องร่ำไห้คร่ำครวญเถิงดังนั้น ข้าพเจ้าจึงบ่ไห้บ่ฮ้องเถิงเขา เขาไปต๋ามตางของเขาแล้ว แม่ของเขาก็ตอบว่า ลูกบ่าวของข้าเจ้าต๋ายไปปรโลก เฮาก็บ่ได้เจิญเขามา เขาก็ปิ๊กไปแล้ว น้องสาวก็บอกว่า ฉันละบ่ได้ร้องไห้ ร่างก๋ายจะผ่ายผอมซูบผอมไปบ่ดายบ่ดาย ก็บ่มีผลอะหยังขึ้นมา ซ้ำยังทำหื้อญาติมิตรสหายบ่สบายใจ๋ เมื่อถูกเผาอยู่ ปี้อ้ายของข้าเจ้าก็บ่ฮู้ว่าหมู่ญาติร้องร่ำไห้คร่ำครวญดังนั้น ข้าเจ้าจึงบ่ไห้บ่ฮ้องอีกสักอย่าง ภรรยาของเขาก็ตอบว่า คนตี้เศร้าโศกเถิงคนต๋าย ย่อมเป๋นอันละอ่อนไห้ อยากได้ดวงจันทร์ดวงอาทิตย์ ดวงดาวอยู่บนท้องฟ้า เมื่อถูกเผาอยู่ สามีของดิฉันก็บ่ฮู้ว่าหมู่ญาติไห้กา บ่ไห้กาอี้นะ ฉันก็บ่ไห้บ่ฮ้องหยังสักกำอะ แล้วสาวใจ๊ของบ้านก็ตอบว่า หม้อน้ำตี้แตกทำลายไปแล้ว บ่อาจจะประสานหื้อเป๋นดังเดิมได้ มันร้าวก็คือมันร้าว มันจัดก็คือมันจัด มันแตกก็คือมันแตก เป๋นต้น อันเนี้ยเพราะเขาทำก๋านบ้านอู้กั๋นไว้แล้วเนาะ เมื่อถูกเผาเขาก็บ่ฮู้ว่าหมู่ญาติปากั๋นไห้ฮ้องอย่างใด จากเรื่องนี้หันว่าทุกคนเกิดมาแล้วต้องต๋ายเป๋นธรรมดา อย่างวันนี้อาตมาภาพไปงานศพแม่ศรีบุญ อุณิตะ บ่มีใผไห้ใผฮ้องสักคนอะ แต่ละคนก็ธรรมดาธรรมดา เพราะคุณแม่ศรีบุญนี่เปิ้นป่วยมาร่วม 3 ปี๋เนาะ ความต๋ายจะหนีไปไหนก็บ่ป๊น ผจญไปก็บ่จ๊ะ ตึงบ่ชนะ ตึงบ่แป๊เนาะ จะพยายามอย่างใดก็ไร้ผล คนตี้เฮาฮักต๋ายไปแล้ว แม้เฮาก็ต้องต๋ายเหมือนกั๋น วันนี้ก็วันพูก ป้อเฮาก็ต๋ายแล้ว แม่เฮาก็ต๋ายแล้ว อย่างอาตมานะ น้องเฮาก็ต๋ายไปก่อนก็มี ครูบาอาจ๋ารย์อุปัชฌาย์ เป๋นเณรก็เถิงแก่มรณภาพไปแล้ว อนุสาวนาจ๋ารย์ กรรมวาจาจ๋ารย์ก็เสียไปแล้ว อย่า อนุสาวนาจ๋ารย์สมัยกรุงเทพฯก็เสียไปแล้ว อย่า ก็ถือว่าต้านไปดีแล้ว เฮาก็ทำบุญสุนทรทานหา อุปัชฌาย์สมัยเป๋นเณรก็พระครูสุทธิธรรมสุนทรเนาะ อดีตเจ้าคณะตำบลหนองช้างคืน เจ้าอาวาสวัดบ้านลุก ตำบลเหมืองง่า ก็ได้มรณภาพ พระราชทานเพลิงศพไปละ คำปัน พันธวังโสเนี่ย แทนตี้จะมัวเศร้าโศกเสียใจ๋ เฮาก็บ่เศร้าบ่โศก สิ่งใดตี้เฮาปอใจ๋ สิ่งนั้นจะทำหื้อเฮาเป๋นตุ๊กข์ในภายหลัง เพราะสิ่งบ่เที่ยง แปรเปลี่ยนอยู่ตลอดเวลา อาจจะเป๋นอื่นไปก็ได้ เมื่อเฮาเข้าใจ๋อย่างอี้แล้ว อดีตผ่านไปแล้ว อย่าเสียดาย อย่าเสียใจ๋ อดีตคือความฝัน ปัจจุบันคือความจริง อนาคตไม่แน่นอน พรุ่งนี้เราอาจจะไม่มีลมหายใจก็เป็นได้ อย่าไปโง่งม งมโงะกับหวนอดีตตี้มันปรุงแต่งหื้อเป๋นตุ๊กข์ซ้ำแล้วซ้ำแหมน่ะ แต่หื้อเฮาพอใจ๋ หื้อเฮาเอาอดีตมาเป๋นครูสอนตน เตือนตน ยับยั้งตน บ่หื้อประวัติศาสตร์ซ้ำรอย อนาคตก็ยังมาบ่เถิง อย่าวิตกกังวลล่วงหน้า บางคนชอบตี๋ตนก่อนไข้ ตุ๊กข์ร้อนไหม้ไปเรื่องยังมาเถิง พอเถิงเข้าจริงก็บ่น่ากลัวอย่างตี้เฮาคาดไว้ เพราะฉะนั้นเรื่องของทำจิตใจ๋ จิตใจไม่เศร้าโศกย่อมเป็นผลเกิดจากการพัฒนาตนเองอย่างแท้จริงดังที่ได้กล่าวมานี้ ญาติโยมสาธุชน ท่านผู้ฟังทั้งหลาย รายการเสียงธรรมก่อนหลับต๋า ดำเนินรายการมาเถิงช่วงนี้ ก่อนนำรายการจากท่านไปก็ขอบอกเอิ้นเจริญพร ประชาสัมพันธ์ข่าวสารงานบุญเน่อ ช่วงนี้คณะสงฆ์ทั่วประเทศไทยก็มีการจัดสอบธรรมสนามหลวง วัดผลการเรียนของพระสงฆ์องค์สามเณร วันที่ 10 11 12 13 ทุกสถานที่ทุกสนามสอบ ละปูนก็มีวัดพระธาตุละปูน และก็วัดพระพุทธบาทตากผ้า ละปูนนี่ก็มีอำเภอเมือง อำเภอแม่ทาเนาะ อำเภอเมือง อำเภอแม่ทา อำเภอบ้านธิ มาสอบกั๋นอำเภอทุ่งหัวจ๊างเนาะ ไปสอบกั๋นตี้หั้น ส่วนจุดตี้สองก็วัดพระพุทธบาทตากผ้า อำเภอเวียงหนองล่อง อำเภอบ้านโฮ่ง และอำเภอป่าซาง สอบตี้วัดพระพุทธบาทตากผ้า จุดตี้สามก็อำเภอลี้ วัดพระธาตุห้าดวงเนาะ เปิ้นก็จะสอบกั๋นตี้หั้นสามจุด สามแห่ง ก็ทั่วประเทศเนาะ แต่ว่าละปูนนี่ก็มีสามสนาม แต่ละวันก็มีครูบาอาจ๋ารย์มาเยี่ยมเยียน พระปริยัตินิเทศ พระจริยานิเทศ อะหยังก็แล้วแต่เนาะ พระเถระเจ้าคณะ พระสังฆาธิการจังหวัด รองจังหวัด อำเภอ รองอำเภอ ตี้เปิ้นมีลูกศิษย์ลูกหามาสอบก็จะมาเยี่ยมเยียนกั๋น อาตมาภาพนี่ก็จะได้ไปประจ๋ำตี้วัดพระพุทธบาทตากผ้า วันตี้ 10 11 12 วันนี้ก็บ่ได้ไปสักกำ งานต่อมาก็วันตี้ 13 งานทำบุญอายุวัฒนมงคล 87 ปี๋ ท่านพระครูวรธรรมาภิรมย์ เจ้าอาวาสวัดสะหลีเมืองยู้ เจ้าอาวาสวัดสะหลีเมืองยู้ อำเภอเมืองละปูน 87 ปี๋ 67 พรรษา แล้วก็ช่วงเจ๊างานยกฉัตรเจดีย์วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง จังหวัดเจียงใหม่ ในท่านพระอาจารย์ทรงวุฒิ ผู้เป๋นเจ้าของสำนักวัด สำนักวัด ตี้พักสงฆ์เนาะ หรือวัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ปี้น้องเกยไปกิ๋นไปตานก็ร่วมโมทนาเน่อ ถัดนั้นมาก็วันตี้ 29 ธันวา เจิญร่วมทำบุญ ตั้งธรรมมหาชาติ กวนข้าวติ๊บ ตลอดจ๋นปู๋จาเตียนนพเคราะห์ เตียนนพเคราะห์จ๋ำนวน 1,000 ชุด สำหรับท่านตี้คงลงท้ายอายุปี๋ 65 เนี่ย 66 นี่จะลงท้ายด้วย 13579 ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ ส่งปี๋เสือ ฮับปี๋วัว เถาะนะ ฮับปี๋กระต่าย อันนี้ก็เป๋นปี๋ตี้ 15 ก่ำลังจะเริ่มเข้ามา ญาติโยมอยู่ตางใดก็ร่วมบุญกั๋นได้ ปู๋จาเตียน 1,000 ชุด ชุดละ 39 บาท ท่านตี้เกิดปี๋ชง 1 ปี๋ชง 2 ลงท้ายด้วย 13579 หรือบ่ม่วนบ่งันอย่างอั้นอี้ก็ปากั๋นมาทำพิธีสวดนพเคราะห์ ส่งนพเคราะห์คืนวันตี้ 29 ก็จัดเป๋นปี๋ตี้ 15 แล้ว นิมนต์ครูบาอาจ๋ารย์ประมาณ 19 รูป ปี๋นี้ก็เริ่ม 6 โมงเมื่อแลงเนาะ 6 โมงเมื่อแลงสวดนพเคราะห์ก็แล้วคงประมาณทุ่ม ทุ่มป๋าย ญาติโยมตี้เกิดปี๋ชง ปี๋ลงท้ายด้วย 1 3 5 7 9 ก็ดี บ่ม่วนบ่งันก็ร่วมกั๋นได้ กวนข้าวติ๊บโตยนะ กวนข้าวติ๊บโตยคืนวันตี้ 29 ห่อใส่ถุงใส่หยังเอาไว้จำหน่าย เอาไว้หื้อญาติโยมตี้มาร่วมบุญกิจก๋ารงานส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ วันตี้ 30 ตั้งธรรมมหาจาติ ตั้งแต่ทศพรเถิงนครกั๋น 13 ผูก 13 กั๋น วันตี้ 29 นี่ก็เตสน์ธรรมมาลัยเก๊ามาลัยป๋าย อานิสงส์เวสสันตระ แล้วก็ธรรมมงคล ธรรมหลายๆ ผูกเนาะ รวมประมาณสี่ห้าผูกด้วยกั๋น วันตี้ 29 นั่นนะ เริ่มตั้งแต่บ่าย 3 โมงเตสน์เลยเนาะ ธรรมมันก็บ่ยาวเนาะ มีโอกาสก็ร่วมกั๋นได้ ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์กั๋น กัณฑ์เตสน์ก็มีจ๋ำนวนตึงหมดกั๋น 21 กัณฑ์เนาะ 21 กัณฑ์ กัณฑ์ละ 2,500 บาท เป๋นเจ้าภาพคาถา คาถาละ 69 บาท อันนี้ทำมาทุกปี๋ มีโอกาสก็ร่วมด้วยช่วยกั๋น สรรสร้างสืบต่อ เอาบ่ได้ตั้งเดือนยี่ เพราะว่าเดือนยี่เนี่ย พระเจ้าพระสงฆ์องค์เตสน์ก็ โอ้ หนังวิ่ง เตสน์หั้นน้อยนี่น้อย มันฮู้สึกว่ามันบ่เต๋มเม็ดเต๋มหน่วย เกิ่งๆ ก๋างๆ เกิ่งก๋างหางมะ ฟังแล้วมันไพเราะหู อันนี้ก็มีโอกาสก็จะได้ตั้งธรรมกั๋นเป๋นปี๋ตี้ 15 ญาติโยมก็ร่วมกั๋นได้เนาะ ใผมีข้าวใหม่ งาขาว งาดำ น้ำเผิ้ง น้ำอ้อย น้ำต๋าลก็เอามาร่วมได้ กล้วยเปาะ กล้วยอ้อย ป๊าวต๋าลก็เอามาร่วมได้ หน่อกล้วย หน่ออ้อย หน่อป๊าว หน่อต๋าลก็เอามาร่วมกั๋นได้ ต๋ามตี้เฮามีความพร้อม วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า ศรัทธาสาธุชนท่านผู้ฟังอยู่ตางบ้าน จุดไหนม่องใดก็โทรศัพท์ทักทายกั๋นมาได้เนาะ บ่ได้ออกรายก๋านดีมา 2-3 วัน มีงานขาวดำเนาะ 7 8 เปิ้นก็ถ่ายทอดธรรมมหาจาติ 9 อาตมาภาพก็บ่ได้ออกรายก๋าน เพราะไปสวดศพแม่ศรีบุญ อุ่นอินตะ วันนี้ก็ได้มาจัดรายก๋าน วันพูกนี่ก็รายก๋านบ่มีแถมเนาะ เพราะเป๋นวันศุกร์ ครูบาอาจ๋ารย์ต้านเจ้ารูปอื่นเปิ้นก็จัดช่วงนี้ตวย ฉะนั้นค่ำคืนวันนี้ ศรัทธาสาธุชนตี้อยู่ตางเจียงใหม่ ฟังรายก๋านนี้เป๋นจาใดพ่องก็โทรศัพท์มาได้เนาะ 0615476539 0615476539 ภาคเจ๊าก็เปิดฟังได้เนาะ ตางเฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์สดตรงประมาณ ตี 5 เกิ่งพ่อง ตี 5:45 พ่อง ช่วงนี้ละอ่อนเขาอยู่ก็เลยได้จัดรายก๋าน บางวันก็เจ๊า แต่บ่เกิน 6 โมงก็เริ่มจัดรายก๋านเนาะ เจริญพรยายพร นมัสการเจ้าเลยหา แต่เจ๊าโทรหาจะได้อะ ฮะ แต่เจ๊าก็แต่ว่าโทรหา โทรหา ก็เดี๋ยวออกรายการเลยว่ะ อ๋อ บ่ได้จัดรายก๋านบ่มี มีแต่อยู่ อันนี้ก็คืออยู่นะ สวดมนต์ สวดมนต์นั่น นี่ก็สวดมนต์แล้วก็ไหลมาทางนี้เนี่ย แล้วทีเนี่ยก็ฟังนี่แหละจ้ะ แต่ว่ามหาสมชาติออกก้า มหาสมชาติก็ออก น้ำกอง ฟังได้ก๋านเข้าใจ๋ แต่ว่านั่นพอเดี๋ยวตี ฮะ เจ๊ เจ๊ล่ะ ไปผ่อดนตรีอยู่ เดี๋ยวซื้อ อาจารย์องค์เดียว อาจารย์เดียวอะ นั่นนะ อ๋อ จันทคราส จันทคราสคือเดือนเนาะ นั่นแหละ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจ้า เจ้า โมทนา เหมือนกั๋น เหมือนกั๋น เจ้า เจ้า ยายพรก็เหมือนกั๋นเน่อ สมดังปอนเน่อ เจ้า โมทนา อ้าว ยายพรร้องวัวแดง โทร 0615476539 โทรมาใหม่เน่อ ตะกี้สายโยมแม่นิดสันทรายเนาะ สันทรายเจียงใหม่ โทรเข้ามาใหม่เน่อ 06 0615476539 แถม 3 นาทีเน่อ อยู่จุดไหนได้โทรเข้ามาก็โทร บ่ได้โทรก็บ่เป๋นหยัง ถือว่าอยู่ตางบ้านฟัง ช่วงนี้ก็ถือว่าเป๋นช่วงตี้กิ๋นข้าวน้ำจ้ำข้าวแลง มีกิจก๋าน เจริญปอนแม่นิดสันทราย เจ้า ไหว้สาเจ้า วันนี้ได้ฟังท่านมหาละ หลายวันแล้วบ่ได้ฟังเจ้า 78 เปิ้นมีงานถ่ายทอดเตสน์ธรรมเนาะ อ๋อ เจ้า ก็คือ อันเดียวกั๋นเจ้า ตี้อันวัดท่านมหาวันตี้ 29 เลยนะเจ้า 29 ธันวาปู้นนะ อ๋อ จะเยียะใดเนี่ย จะได้ร่วมทำบุญ เอ๊ะ ฝากไปตางใดดี เดี๋ยวใก้ๆ เดี๋ยวจะมาทำหมู่ใก้หมู่ฮิมเนี่ย เจ้า มาวัดเข้าแต้น มาเซาะซื้อหมากอยู่ อ๋อ เจ้า เดี๋ยว อันถ้าอย่างใดนี่จะได้ร่วมทำบุญ แล้วก็ปี๋โสมลูกสาวก็ปี๋กระต่าย เจ้า เจ้า ปี๋กระต่าย เจ้า จะได้บูชาเตียนตวยเนี่ยเจ้า เจ้า เจ้า เดี๋ยวใก้ๆ ว่ากั๋นกำเนาะ เจ้า เจ้า ไหว้สา เจ้า เจริญปอน เอาละ สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา ระหังพุทโธ นะโมพุทธายะ ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤทีไว้ให้มั่น นึกถึงกุศลทานศีลภาวนา ความดีที่ผูกพันจิตตั้งมั่น แน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาและเราได้ดี มีความสุขใจ อย่าหวั่นไหว แม้อมิตรที่คิดชังแล้วใจเราจักสบาย คลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย อายุ วัณโณ สุขัง พลัง ขอเจริญปอน เชื่อถือตามบทอ้าง